రేపొద్దున్న మంచిర్యాల సెంటర్ లో ఒక్కొక్కడి కుట్టాలు కూడా తీసుకొస్తా. పాండవుల్ని టార్గెట్ చేసిన కౌరవులు పాండవుల వెనకుండి నడిపించిన కృష్ణుడిని టార్గెట్ చేస్తుంటే కురుక్షేత్ర యుద్ధం గెలిచేవాళ్ళేమో. ఒక గడ్డం కుర్రాడు వచ్చి ఒక్కటే గోల గోల. మన రెడ్డి గారికి అప్పచెప్పా, అర్జున్ రెడ్డి బొమ్మ పడింది. ఏం మాట్లాడుతున్నారా మాదాపూర్? అర్జున్ రెడ్డి అనియా? దరసాన్ని చూసిందే చిన్న నవ్వు నవ్విందే, దరసాన్ని చూసిందే చిన్న నవ్వు నవ్విందే. ఆ సూపుల చూడ చిత్రాల జాడ నవ్వుల కురిసే ముత్యాల వాన కురిసి మెరిసిందే. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.